గాయస్ నాకు అనేది చాలా అద్భుతమైనది జరిగింది గాయస్. మీరు నన్ను చూస్తున్నారు కదా, అండ్ లైక్ షేర్ సబ్స్క్రైబ్ ఛానల్ చేసుకోండి గైస్. అండ్ ఇప్పుడు నాకు అనేది మాన్స్టర్ స్టాక్ అనేది వచ్చేస్తుంది గైస్. అమేజింగ్ గైస్, అమేజింగ్. ఈ మాన్స్టర్ స్టాక్ అనేది తీసేద్దాం గైస్. మాస్టర్ ట్రక్ని తీసేద్దాం. ఓ మై గాడ్, సూపర్గా ఉంది గాయస్. మాన్స్టర్ స్టాక్ సూపర్గా ఉంది. ఓ మై గాడ్ గాయస్, మాన్స్టర్ స్టాక్ కళ ఒకటి మాన్స్టర్ స్టాక్ కావాలి అని కళ అది నెరవేరింది గాయస్. మీరు చూసినట్లయితే ఇది బాగా అంటే బాగా ఉంది గాయస్. కొంచెం హ్యాండ్సమ్గా ఉంది. అండ్ రెడ్ కన్నా బ్లూనే బాగుంటుంది అనేసి నేనైతే ట్రైనింగ్ రూమ్లోకి పోతున్నాను గైస్. రూమ్లోకి పోయి గ్రీన్ దాంట్లోకి వెళ్ళిపోయి ఆడుకుందాం గైస్ కొంచెంసేపు. ఏమి కొంచెంసేపు ఏంది, మనం దీని దగ్గర వచ్చేసాం. మాన్స్టర్ స్టాక్లోనే తెచ్చుకున్నాం గైస్. మాన్స్టర్ స్టాక్ ఎక్కడ ఉంటాయి గాయస్? ఎతకాలి తొందరగా. ఎక్కడో కనపడిందా? చూడండి గాయస్, చూడండి తొందరగా చూడండి. ఈ మాన్స్టర్ స్టాక్తో ఆడుకుందాం. భలేగా ఆడుకుందాం. అండ్ ఇదనేది గైస్ మనకి ఇలా జంప్ అనేది లేదు, ఎందుకంటే చూద్దామంటే జంప్ లేదు గైస్. మనోడు కానీ ఇక్కడే నిలిచిపోయాడు. మనమంతా ఎతుకుతున్నాం. ఈ మాన్స్టర్ స్టాక్ ఎక్కడ దొరుకుతుంది? ఇక్కడ ఏదో షాప్ ఉంది, షాప్ లేదు. అమ్మయ్యా, వి గాయస్ డైస్ ఫ్యాన్సీ మరి ఏంది మనం తీసుకుందాం. అవి ఏంటివో అర్థం కాదు గైస్ నాకు. ఓహో ఇదే, ఓకే. ఇవేమే గైస్ మనకి ఇవి 20,000 ఉన్నాయి గైస్. ఇలాగ నేను మాన్స్టర్ స్టాక్తో ఆడుకోకపోయినా కానీ మనకి ఇప్పుడు ఈ డైస్ కాకుండా చాలా అంటే చాలా నాకు అనేది నచ్చింది గాయస్. అండ్ స్క్రీన్ షాట్ అనేది తీసుకున్నాం. ఇలా ఉండి ఇలా స్క్రీన్ షాట్ తీసుకోవాలి. బ్లూటూత్ ఆన్ చేస్తే మనకి కొంచెం పడిందేగా స్క్రీన్ షాట్. అండ్ గాయస్ మీకోసం నేను చూపించలేకపోతాను మాన్స్టర్ స్టాక్ ఎలా ఉంటుంది, ఇంకా ఎలా రిపేర్ చేయాలి అనేది. అండ్ మళ్ళీ ఇదా నెక్స్ట్ వీడియోలో మీ ముందు చూపించేస్తాను గైస్ ఎలా ఉంటుందని. అండ్ దాని ఫేక్ గేమ్స్ ఏందో అని అన్నీ చూద్దాం గైస్. ఇదైతే వెహికల్ అనేది నాకు చాలా అందంగా అయితే ఉంది గైస్. చూడండి గైస్, దీని లోపల ఎన్ని కూర్చుంటే వెళ్ళిపోవచ్చు గైస్. ఇక్కడ కూర్చొని సుమ్మని వెళ్ళిపోవచ్చు గైస్. ఎన్ని మై గాడ్. ఓకే గైస్ మీరు లైక్ షేర్ సబ్స్క్రైబ్ చేయండి గైస్. మన ఛానల్ కొత్తగా లైక్ షేర్ సబ్స్క్రైబ్ గైస్. అండ్ మనకి 100Kకి చాలా దూరంలో ఉన్నాయి. ఫస్ట్ మనకి నాకు 100 సబ్స్క్రైబర్ చేయండి గైస్. మళ్ళీ అనేది మనం అన్ని దానికి చిన్నగా ప్రమోట్ చేసుకుంటూ మన యూట్యూబ్ని కొనసాగిద్దాం గైస్. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో గైస్.